الحمد لله رب العالمين، إله الأولين والآخرين، رب العالمين جميعا. أشهد أن لا إله إلا الله وحده لا شريك له، الفرد الأحد الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، بلغ الرسالة وأدى الأمانة وجاهد في الله حق جهاده، وترك أمته على المحجة البيضاء ليلها كنهارها لا يزيغ عنها إلا هالك. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد. އެންމެހާ ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެން މިއަދު ހޭދަ ކުރަމުން މިދާ ދުވަސްތަކަކީ، ޝައްކެއް ނެތް އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަވެސް އަދި ދުނިޔޭގެ މުސްލިމުން އުޅޭ ހުރިހާ ކަންކޮޅުތަކެއްގަވެސް އިސްލާމީ ނަންތަކާ، އިސްލާމީ ޝިޢާރުތައް، އޭގެ އަޑު ކިތަންމެ ގަދައަށް އުފުލުނު ކަމުގައި ވިޔަސް، ހަގީގީ އިސްލާމީ ދިރިއުޅުމާ ވަރަށް ދުރު ދިރިއުޅުމެއް. މާތް ﷲ ބާވާލެއްވި މަތިވެރި ޝަރީޢަތުގެ ރޫޙާ ޚިލާފު މުޖުތަމަޢުތަކެއް. އަޅުގަނޑުމެން ދީނީ ކޮންމެ މައުޟޫޢަކަށް ވާހަކަ ދެއްކި ނަމަވެސް، އެ ވާހަކައިގެ ނުވަތަ އެ މައުޟޫޢުގެ އެންމެ މުހިއްމު ބަޔަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަކޮށް އެކަލާނގެ އަޅުކަން ކުރުމުގެ ވާހަކަ. ޝައްކެއް ނެތް، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލު ފޮނުއްވެވި މަޤްޞަދު. އެއީ އެކަލާނގެ ފޮތް ބާވާލެއްވި މަޤްޞަދު. އެއީ މާތް ﷲ މި އިންސާނާ ވުޖޫދުގައި ލެއްވި މަޤްޞަދު. އެކަލާނގެ އެއްކައުވަންތަ ކުރުން، އެކަލާނގެ އަޅުކަން ކުރުން. ނަމަވެސް، ހިތާމަޔާއެކުގަ ބުނަންޖެހެނީ ވަރަށް ގިނަ މުސްލިމުންނަށް ވަރަށް ގިނައިން ހަނދާންކޮށްދެވުމާއެކުގަވެސް، ﷲ އެއްކައުވަންތަ ކުރުމާ އެކަލާނގެ އަޅުކަން ކުރުމުގެ މާނަ، އޭގެ ހަގީގީ މާނަ އޮޅިފަވާކަން. އަބަދުވެސް އިސްލާމީ މުޖުތަމަޢުތަކުގަ ދީނުގެ ވަރަށް މުހިއްމު މައިގަނޑު ބައިތަކެއް އުނިވެފައިވާތަން ފެނޭ. އާންމު ދިރިއުޅުމުގަވެސް އަދި ޚާއްޞަ މީހުންގެ ޚާއްޞަ ދިރިއުޅުމުގަވެސް، ފަރުދީ ޙަޔާތުގަވެސް، އިޖްތިމާޢީ ކަންކަމުގަވެސް، ޚާއްޞަކޮށް ސިޔާސަތާ ސަރުކާރުގެ ފެންވަރު. މާތް ﷲ އެއްކައުވަންތަ ކުރުމަކީ ކޮންމެ އިންސާނެއްގެ މައްޗަށް ލާޒިމް ކަމެއް. މީހަކު މުސްލިމަކަށް ނުވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އެއްކައުވަންތަކޮށް، އެކަލާނގެ އަޅުކަން ކުރުމަށް އަމުރު ކުރައްވާ އަންގަވާފަވާ ހުރިހާ ކަމެއްގަ އެކަލާނގެ އެއްކައުވަންތަ ނުކުރާހާ ހިނދަކު. ރަނގަޅު، ދިވެހިރާއްޖެއަކީ އެހެން ވަރަށް ގިނަ ގައުމުތަކާ ޚިލާފަށް ގަބުރަށް އަޅުކަން ކުރެވޭ ތަނެއް ނޫން. އެހެން ވަރަށް ގިނަ ގައުމުތަކާ ޚިލާފަށް ވަލީވެރިންނާ، ޕީރުންނާ، އިމާމުންނާ އަޅުކަން ކުރާ ތަނެއް ނޫން. އެހެން ނަމަވެސް، އޭގެ ބައިތަކެއް، އޭގެ ކަންތައްތަކެއް ދިވެހިރާއްޖޭގަވެސް ނެތެކޭ ނޫން، އެބަހުރި. އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ގޮވާލަން ޖެހޭ ނުވަތަ ހަނދާން ކޮށްދޭން ޖެހޭ ބަޔަކީ ވެސް އެއީ. ހަމަ އެއާއެކުގަ މާތް ﷲ އެއްކައުވަންތަ ކުރުމުގެ މާނައަކީ އެއްވެސް ހާލެއްގަ ޤިޔާމު ކުރުމާ، ރުކޫޢު ކުރުމާ، ސުޖޫދު ކުރުން ފަދަ ވަރަށް ގުނާލެވޭ އަޅުކަމުގެ މާނައިގަ ވަރަށް އާއްމުން ދަންނަ ކަހަލަ މާނައެއް އެކަންޏެއް ނޫން. މާތް ﷲ އެއްކައުވަންތަ ކުރުމަކީ މިފަދަ ވަރަށް މަދު ކަމެއްގެ ކަލާނގެ އެއްކައުވަންތަ ކުރުމެއް ނޫން. އަދި ކިއެއް، ﷲ އެއްކައުވަންތަ ކުރުމަކީ އެ ކަލާނގެ ބާވައިލެއްވި ހުރިހާ އެއްޗެއް ގަބޫލުކޮށް، މާތް ﷲ އަށް ކިޔަމަންގަތުމަށް އެ ކަލާނގެ އަމުރު ކުރައްވާފަ ހުރިހާ ކަމެއްގަ އިންސާނާގެ ބޯ އެ ފަރާތަށް ތިރިކޮށް ލަވާ ކިޔަމަން ކުރުން. ﷲ އެ ކަލާނގެއަށް އަދާކުރުމަށް އަމުރު ކުރައްވާފަވާ އެއްވެސް ކަމެއް ﷲ ނޫން ފަރާތަކަށް ނޭނގުން. ހަމަ އެފަދަ އެ ކަލާނގެއަކީ އަޅުގަނޑުމެންގެ އިލާހު. ހަމަ އެގޮތަށް އެ ކަލާނގެއަކީ އަޅުގަނޑުމެންގެ ރައްބު. އެހެންވީމަ، މާތް ﷲ އަށް ޚާއްޞަވެގެން ވަނީ ހުރިހާ ވެރިކަމެއް، ހުރިހާ ބާރެއް. އެ ކަލާނގެއަށް މިލްކުވެގެން ވަނީ ހުރިހާ ކަމެއްގަ ވެސް އެންމެ މަތީ ބާރު، އެންމެ އިސް ބަސް. އެ ކަލާނގެ ބަސްފުޅާ، އެ ކަލާނގެ އަމުރުފުޅާ، އެ ކަލާނގެ އޯޑަރާ ޚިލާފަށް އެއްވެސް އާދަމުގެ ދަރިއަކު، އެއްވެސް މަޚްލޫޤަކު ގާތް ނުކުރެވޭ. އެއީ އަޅުކަމެއް މާތް ﷲ އަށް ކިޔަމަންވުމަށް. އެހެންވީމަ އަޅުގަނޑުމެން އާންމުކޮށް ކިޔާދެނީ، ޢިލްމުވެރިން އަޅުކަމުގެ މާނަ ކުރައްވާފަވާ ގޮތް އެއީ. އޭގެ ތެރެއިން އެންމެ މަޝްހޫރު އެއް ތަޢުރީފަކީ އަލްއިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފަވާ ތަޢުރީފެއް. العبادة اسم جامع لكل ما يحبه الله ويرضاه. އަޅުކަމަކީ މާތް ﷲ ރުއްސަވާ ކޮންމެ ކަމެއް ކުރުމެއް. އެފަދަ ކޮންމެ ކަމަކަށް ކިޔޭ ނަމެއް. އެއީ ތިބާ ހިތުން ކުރާ ކަމެއް ކަމުގަ ވިޔަސް، ޢަމަލީ ގޮތުން އަދާ ކުރާ ކަމެއް ކަމުގަ ވިޔަސް، ދުލުން ބުނާ ބަހެއް ކަމުގަ ވިޔަސް. އެކަލާނގެ އަމުރަކަށް ކިޔަމަންގަތުން ކަމުގަ ވިޔަސް، އަދި ނަހީ ކުރެއްވި ކަމަކުން ދުރުހެލިވުން ކަމުގަ ވިޔަސް. އެހެންވީމަ، މާތް ﷲ އެއީ މަޚްލޫޤުންގެ ވެރި ރަސްކަލާނގެ. ألا له الخلق والأمر. އެއީ ވެރި ރަސްކަލާނގެ. އެހެންވީމަ އެކަލާނގެ މިލްކުވެގެން ވަނީ ހުރިހާ އަމްރެއް، ހުރިހާ ކަމެއް. މާތް ﷲ ޙުކުމް ކަނޑައަޅުއްވާނެ. މާތް ﷲ ވާޖިބު ކުރައްވާނެ. މާތް ﷲ ޙަރާމް ކުރައްވާނެ. މާތް ﷲ ނަހީ ކުރައްވާނެ. މާތް ﷲ ކަމެއް ރީތިކަމުގަ އަންގަވާނެ. މާތް ﷲ ކަމެއް ހުތުރުކަމުގަ އަންގަވާނެ. އެކަލާނގެއަށް ރީތި ކަންކަން އެއީ ރީތި ކަންތައްތައް. އެކަލާނގެއަށް ހުތުރު ކަންތައްތައް އެއީ އިންސާނުންނަށް ވެސް ހުތުރު ކަންތައްތައް. މިގޮތަށް އިންސާނާ އޭނަގެ ހަވާ ނަފްސާ، އޭނަގެ އެދުންތަކާ، އޭނަގެ ކުރިމަތިން ފެންނަ މަންޒަރުތަކާ، ނުވަތަ އެހެން އިންސާނުން އުޅޭ ގޮތްގޮތާ، ނުވަތަ އެހެން މަޚްލޫޤުންގެ އަތުގަ ވާ ކަންތައްތަކާ ހުރިހާ ކަމެއް ދޫކޮށްލާ، މާތް ﷲ އަށް އޭނާ ޚާލިޞްވެ ބޯލަބާ ކިޔަމަން ނުގަންނަހާ ހިނދުގަ އޭނައަކީ ހަގީގީ އަޅުކަން އަދާ ކުރާ މީހަކަށް ނުވާނެ. އެއްވެސް މީހެއްގެ ހިތުގަ ﷲ ނޫން ފަރާތަކަށް އެފަދަ މަގާމެއް ދެވިގެން ނުވާނެ އެއްވެސް ކަމެއްގަ. ވަރަށް ގިނަ މީހުންނަށް ހީވަނީ ބަންގި ގޮވާ ފަސް ވަގުތު ނަމާދު ކުރީމަ އެ ދީން ނިމުނީ. ބާކީ ކަންތައްތަކަކީ ޚިލާފު ހުންނަ ކަންތައްތަކެއް. އެކި ޢިލްމުވެރިން އެމީހަކު ބޭނުން އެއްޗެއް ބުނަންވީ، އެބޭފުޅަކު ބޭނުން ފަތުވާއެއް ދެއްވޭނެ ކަންތައްތަކެއް. ޢިލްމުވެރިން ކީއްކުރަން؟ އާންމުން ވެސް އެމީހަކަށް ފެންނަ ރާއީއެއް އެމީހަކު ހިފައިގެން ޢަމަލު ކުރަންވީ. އެމީހަކު ބޭނުން ގޮތަކަށް އެމީހަކަށް ޙުކުމް ކުރެވިދާނެ. އެމީހަކު ބޭނުން ގޮތަކަށް އެމީހަކަށް ބަސް ބުނެވިދާނެ. އެހެންވީމަ، މިސްކިތުން ބޭރުގަ އިސްލާމް ދީން ތަންފީޛު ކުރުމާ، އިސްލާމް ދީނަށް ޢަމަލު ކުރުމަކީ މިއަދު އިސްލާމީ މުޖުތަމަޢުތަކުން ވަރަށް ބޮޑަށް އުނިވެ ގެއްލިފަވާ ކަމެއް. އެހެންނަމަވެސް، މާތް ﷲ އެއްކައުވަންތަ ކުރަން ޖެހެނީ ހަމައެކަނި މިސްކިތަކު ނޫން. އަދި ކިއެއް، މުސްލިމެއްގެ މުޅި ޙަޔާތުގަ، އޭނަގެ މުޅި ދިރިއުޅުމުގަ، މިސްކިތް ތެރޭގަވެސް، މިސްކިތުން ބޭރުގަވެސް، މަގުމަތީގަވެސް، ބާޒާރުގަވެސް، ގަނެވިއްކުމުގަ، މުއާމަލާތްތައް ކުރުމުގަ، ގެޔަށް ވަނުމަށްފަހުގަ އަނބިދަރީންގެ ކަންތައްތަކުގަވެސް، ސިޔާސީ ގޮނޑީގަ އިށީނުމަށްފަހުގަ ރައްޔިތުންނާ މެދު ކުރަންޖެހޭ މުއާމަލާތްތަކުގަވެސް، ހުރިހާ ކަމެއްގަ މާތް ﷲ އެއީ ރައްބު ކަމުގައި، އިލާހު ކަމުގައި، ކަލާނގެ ކަމުގަ ތިބާ ގަބޫލު ނުކުރާނަމަ، އެއްވެސް ހާލެއްގައި ދެން އިސްލާމެއް ކަމުގަ ނުހުރެވޭނެ، އެގޮތަށް ދަޢުވާއެއް ނުކުރެވޭނެ. އެވަރުގެ ބޮޑު ކަމެއް. އެއީ މާތް ﷲ އެއްކައުވަންތަ ކުރުމަކީ، ތިބާ ޙަޔާތުގަ ތިބާ ވޭތުކުރާ ހުރިހާ ވަގުތެއް، ތިބާ ދިރިއުޅޭ ކޮންމެ ތަނެއްގަ މާތް ﷲ އެއްކައުވަންތަ ކުރުން. އަޅުކަން ނިމުނީމަ، ގަނެވިއްކުމުގަ ނުވަތަ ލޭންދޭނުގެ މުއާމަލާތް އައިމަ، ބައެއް މީހުންނަށް ހީވަނީ، ތިމަންނަ ފައިދާ އޮތް ގޮތަށް ތިމަންނަ ނިންމަންވީ. ތިމަންނަގެ ގެދޮރު ނެތި އެހެންވީމަ، ތިމަންނަ ގެދޮރު އަޅާނަމޭ، ކޮންމެ ގޮތެއް ހަދާފަ. އެ ދާއިރު ތިބެނީ ޙަލާލު ކޮށްތޯ ޙަރާމް ކޮށްތޯ ވިސްނާނެ ކަމެއް ނެތް. އެއީ ގިނަ މީހުންގެ ވިސްނުމެއް މިއަދު. އަދި އެއަށްވުރެ ނުރައްކާ ކަމަކީ، ކަނޑައެޅިގެން މާތް ﷲ ޙަރާމް ކުރައްވާފައިވާ މުއާމަލާތުގަ ބަސް ބުނެ، ސޮއެކޮށް ހަދައިގެން މުއާމަލާތް ނަގާއިރުގަ، އެއީ މައްސަލައެއް ނޫން ކަމަށް ގަބޫލު ކުރުން. މާތް ﷲ ރިބާ ޙަރާމް ކުރެއްވި، ވިޔަފާރި ޙަލާލު ކުރެއްވި. މި އީމާން ކަމާ ނުލާ މީހަކު އޭނަގެ މުއާމަލާތް ކޮށްފީމު، އޭނަ މުސްލިމަކަށް ވާނެތަ؟ އެއަށްވުރެ ކުރިޔަށް ޖެހެނީމަ، އިޤްތިޞާދީ މައިދާން ދޫކޮށްލާ، ސިޔާސަތުގެ މައިދާނަށް ދާން. މި ހީވަނީ ބަޔަކު މީހުން ރާވާފައި ކުޅިވަރެއްހެން އެމީހަކު ބޭނުން ގޮތަކަށް ކުޅެންވީ. މި ހީވަނީ މުބާރާތެއްހެން އެމީހަކަށް ފެންނަ ގޮތަކަށް އެމީހެއްގެ ބުއްދިއާ ވިސްނުން ބޭނުންކޮށްގެން އެމީހަކަށް ކުޅެވުނު ގޮތަކަށް ކުޅެން އޮތް އެއްޗެއް. ނޫން. ލޮބުވެތި އަޚުންނޭ. މުސްލިމަކު އޭނަ އިސްލާމެއް ކަމަށް ވާނަމަ، އޭނަ އިސްލާމެއްގެ ގޮތުގަ ހުންނަން ބޭނުން ނަމަ، މި ހުރިހާ މައިދާނެއްގަ މާތް ﷲ އެއީ ޙާކިމް ކަމުގަ، މާތް ﷲ އެއީ އިލާހު ކަމުގައި، ރައްބު ކަމުގައި، ކަލާނގެ ކަމުގަ ހަދާ، އެ ކަލާނގެ އަމުރުފުޅާ އެއްގޮތަށް ތިމާގެ ބޯލަބާ ކިޔަމަން ގަންނަން ޖެހޭ. އެހެންވީމަ، އުއްމަތުގެ ހުރިހާ ޢިލްމުވެރިން އިއްތިފާޤުވެ ވަޑައިގަންނަވާ، ހުރިހާ ޢިލްމުވެރިން ޢަޤީދާއާއި ތައުޙީދުގެ ބައިތަކުގެ ތެރޭގަ ހިމަނުއްވާފަވާ ކަމެއް. ކަމެއް ޙަރާމް ކުރުމާ، ކަމެއް ޙަލާލު ކުރުމުގެ އަސްލު ބާރު، އޮތޯރިޓީ ލިބިގެންވާ ފަރާތަކީ ހަމައެކަނި ﷲ. އެގޮތަށް މީހުން މީހަކު ނުވެއްޖިއްޔާ މުސްލިމަކަށް ނުވާނެ. އެއީ ގައުމަކުން ހޮވާލެވޭ، ނުވަތަ ރަށަކުން އަވަށަކުން އެއްކުރެވޭ ޖަމާޢަތެއް ކަމުގަ ބެލިއްޖެނަމަ، އެއީ އެބަޔަކަށް ލިބިގެންވާ އިޚްތިޔާރެއް ކަމުގަ ދެކެވިއްޖެނަމަ، އެއީ ކުފުރެއް. ކޮބާތޯ މާތް ﷲ އިލާހެއް ކަމުގަ ހެކިވި ހެކިބަސް؟ މާތް ﷲ އެއްކައުވަންތަ ކުރަން ޖެހޭ ކަމުގަ ތިބާ އިޤްރާރުވި އިޤްރާރު؟ މާތް ﷲ އަކީ ރައްބު ކަމުގަ ބުނި ބުނުން؟ އެކަލާނގެ ހުރިހާ ފަރާތްތަކެއްގެ، ހުރިހާ މަޚްލޫޤެއްގެ ޚާލިޤު. އެހެންވީމަ އެކަލާނގެ ޙުކުމް ކުރައްވާނެ، އެކަލާނގެ ޙުކުމަށް ބޯލަބާ ކިޔަމަން ގަންނަން ޖެހޭ. މާތް ﷲ ނޫން ފަރާތަކަށް ޙުކުމް ބާވައި ނުދެއްވޭނެ. ޙަލާލު ޙަރާމް ކަނޑައެއް ނޭޅުއްވޭނެ. ޙަލާލު ކަނޑައަޅުއްވާނީ މާތް ﷲ، ޙަރާމް ކަނޑައަޅުއްވާނީ މާތް ﷲ. އެގޮތަށް އީމާންވީމަ މުސްލިމަކަށް ވާނެ. ކުށަކީ ކޮބައިކަން ކަނޑައަޅާ ނިންމާނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެއްވެސް ހާލެއްގަ މުޖުތަމަޢެއްގެ ޙައްޤެއް ނޫން އެއީކީ، ނުވަތަ ބައެއްގެ ޙައްޤެއް ނޫން އެއީކީ، އެބައެއްގެ ކޮށި ސިކުނޑިތަކާ، އެބައެއްގެ ފަސާދަވެފަވާ ބުއްދިތަކާ އެއްޗިހި އެއްކޮށްގެން، ޒުވާބުކޮށްގެން ނުވަތަ ވިސްނައިގެން، އެބަޔަކު ބޭނުން ގޮތަކަށް، މިވެނި ކަމެކޭ ތިމަންމެން ކުށަކަށް ކަނޑައަޅާނީ، މިވެނި ކަމަކީ ކުށެއް ނޫނޭ، މައްސަލައެއް ނޫނޭ، އެއީ އެއްވެސް ކަމެއް ނޫނޭ. އެއީ އެއްވެސް އާދަމުގެ ދަރިއަކަށް ލިބިގެންވާ ޙައްޤެއް ނުވަތަ ހުއްދައެއް ނޫން. އެއީ މާތް ﷲ ގެ ޙައްޤެއް. އެކަލާނގެ ކަނޑައަޅުއްވާނީ ކުށަކީ ކޮބައިކަން. އެކަލާނގެ ކުށެއް ކަމުގަ ކަމެއް ކަނޑައެޅުއްވީމަ އެއީ ކުށެއް. ދެން އޭތި ކުށަކަށް ނުވާނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. މުސްލިމެއް ވެއްޖިއްޔާ އޭނަ ބޯލަބާ ކިޔަމަން ގަންނަން ޖެހޭނެ. މާތް ﷲ މިވެނި ކަމަކީ ޙަރާމް ކަމެކޭ، މިވެނި ކަމަކީ ނުބައި ކަމެކޭ، މިވެނި ކަމަކީ ތިމަން އިލާހު ރުޅިވޮޑި ނުގަންނަވާ ކަމެކޭ، މިވެނި ކަމަކީ ގޯސް ކަމެކޭ، ވަޙީ ކުރައްވާފައި އޮތް ގޯސް ކަމެއް. އެ ހިސާބުން އެކަން ގަބޫލުކޮށް، އެކަން އިޢްތިޤާދު ކުރަން ޖެހޭ. ހަމަ އެއާއެކުގަ މާތް ﷲ ކަނޑައަޅުއްވާނީ މިވެނި ކުށެއްގެ ސަޒާއަކީ ކޮބައިކަން. ﷲގެ ޙަޟްރަތުގައި ކުށެއް، އެހެންވެއްޖެ އެކަލާނގެ ސަޒާ ކަނޑައަޅުއްވާނެ. އެކަލާނގެ ސަޒާ ކަނޑައެޅުއްވުމަށް ފަހުގަ އެއްވެސް އާދަމްގެ ދަރިޔަކަށް އިޚްތިޔާރެއް ލިބިގެނެއް ނުވޭ، އެއަށް ފާޑު ކިޔާކަށް، އެއަށް ގޮތް ކިޔާކަށެއް. އަދި ކިޔެއް، ކޮންމެ މީހަކަށް މަޖުބޫރު، ކޮންމެ މީހެއްގެ މައްޗަށް ވާޖިބެއް، މާތް ﷲ ކުށް ކަނޑައަޅުއްވާ، އޭގެ ސަޒާ ކަނޑައަޅުއްވާފި ދެން އެ ގަބޫލުކޮށް، އެއާ އެއްގޮތަށް ކުރިއަށް ދިޔުން. އެ ޙުކުމް ތަންފީޒު ކުރުމަކީ ވާޖިބެއް. އެކަމުގެ މަސްއޫލުވެރިޔާ އެއްވެސް މީހަކަށް ލިބިގެންވާ އިޚްތިޔާރެއް ނޫން. އެ ޒަމާނަށް ފައްތާކަށް އެއްވެސް މީހަކަށް ލިބިގެންވާ އިޚްތިޔާރެއް ނޫން. އޭތި މުޖުތަމަޢާ އެއްގޮތަށް މޮޑިފައި ކުރާކަށް އެއްވެސް މީހަކަށް ލިބިގެންވާ އިޚްތިޔާރެއް ނޫން. އެ ޙުކުމް ދޫކޮށްފަ އެހެން ޙުކުމެއް ހޯދާކަށެއް. އަދި ކިޔެއް، އެއީ ޖާހިލުކަން. ކިތަންމެ މަތީ ޑިގްރީތަކެއް ނަގައިގެން ތިބި ނަމަވެސް، ކިތަންމެ މައްޗަށް ކިޔަވާފަ ތިބި ނަމަވެސް، ސިޔާސަތުގަ ކިތަންމެ ކުރިއަރާފަ ތިބި ނަމަވެސް، ނުވަތަ އެހެން ކޮންމެވެސް ފަންނެއްގަ މީހަކު މޮޅުވުމަކުންނެއް، އެ މީހަކަށް ދުވަހަކުވެސް ނުލިބޭނެ މާތް ﷲ ލިބިގެންވާ ޙައްޤުތަކެއް. ޙަރާމް ޙަލާލް ކަނޑައެޅުމުގެ ބާރެއް އަދި އެކަމުގެ ސަޒާ ކަނޑައެޅުމުގެ ބާރެއް އެއްވެސް މީހަކަށް ލިބިގެންވާ އެއްޗެއް ނޫން. އަދި ކިޔެއް، ﷲ ނޫން ފަރާތަކަށް މިއިން ޙައްޤެއް އަނބުރާފިނަމަ އެއީ ޖާހިލުކަން. އެއީ ފާސިޤުކަން. އެއީ ކުފްރާ ޝިރުކު އޭގެ ޒާތުން. މާތް ﷲ ނޫން ފަރާތަކަށް މިއިން ކަމެއް އަނބުރާފި މީހާ އޭނަ މުސްލިމަކަށް ނުވެވޭނެ. لا إله إلا الله محمد رسول الله މި ކަލިމައިން އިޤްރާރުވާ މީހާ އޭނަ އިޤްރާރުވަނީ މާތް ﷲ ނޫން ފަރާތަކުން ކުށެއް ކަނޑައެއް ނޭޅޭނެ. މާތް ﷲ ކަނޑައަޅުއްވާ ކުށާ އެކަލާނގެ ނިންމަވާފަވާ ސަޒާ އެއީ ވާޖިބެއްކަން ތަންފީޒުކުރުން. އެއީކަން އާދަމްގެ ދަރީންނަށް އެކަށީގެންވާ އެއްޗަކީ. އެއީކަން ޢަދުލު އިންސާފަކީ. އެއީކަން ރަޙްމަތާ ހަމްދަރްދީއަކީ. އެއީކަން ހުރިހާވެސް އިންސާނުންގެ މަސްލަހަތު އޭގަ އެކުލެވިގެންވާ އެއްޗަކީ. أليس الله بأحكم الحاكمين؟ ﷲ ވަޙީ ކުރަނީ، ތިމަން އިލާހު ނުވޭ ހެއްޔޭ؟ ތިބައިމީހުންނަށްޓަކާ ތިމަން އިލާހު ނުވޭ ހެއްޔޭ؟ އެންމެ ފުރިހަމަ ޙުކުމް ކުރައްވާ ފަރާތެއްކަމުގަ. އަޅުގަނޑުގެ ޖަވާބަކީ، بلى أنت أحكم الحاكمين. އަދި ކިޔެއް، އިބަރަސްކަލާނގެ أحكم الحاكمين. އިބަރަސްކަލާނގެ ކުށެއްކަމުގަ ކަނޑައަޅުއްވާ ކަންތައް އެއީ ޙަޤީޤަތުގަ ކުށެއް. އިބަރަސްކަލާނގެ ސަޒާ ކަނޑައެޅުއްވުމަށް އެއީ އިންސާނުން ފަރުދީ ގޮތުން ވެސް، އިޖްތިމާޢީ ގޮތުން ވެސް، މުޖުތަމަޢަށް ވެސް، ޤައުމަށް ހުރިހާ ތާކަށް މަސްލަހަތު ހުރި ގޮތުން. އެއީ ޢަދުލު އިންސާފު އޭގެ ޒާތުން. އެކަލާނގެ ޙުކުމް ދޫކޮށްފަ، އެކަލާނގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙުކުމް ދޫކޮށްފަ، އެހެން ދިމާލަކަށް ޙުކުމެއް ހޯދަން އެނބުރުމަކީ، އެހެން ފަރާތަކުން ޝަރީޢަތެއް ޤާނޫނެއް ހެދުމަށް އެނބުރުމަކީ، އެއީ އިސްވެދިޔަ ފަދަ ޖާހިލިއްޔަތު. އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބައެއްގެ ގާތަށް ރަސޫލުކަމާގެން ވަޑައިގެންނެވިއިރުގަ އެބައެއްގެ ތެރޭގައި އޮތް ޖާހިލިއްޔަތު. ﷲ ނޫން ކާހިނުންނަށް، ޢައްރާފުންނަށް، ސިހުރުވެރިންނަށް، ޤަބީލާތަކުގެ ބޮޑުންނަށް، ރަށްރަށުގެ ވެރިންނަށް، ރަސްރަސްކަލުން، މީ އެވަގުތުގަ ޙުކުމް ކަނޑައަޅަން ތިބި ބައެއް. މީ އެވަގުތުގަ ކުށް ކަނޑައަޅާ ބަޔަކީ. މީ އެވަގުތުގަ ކުށުގެ ސަޒާ ކަނޑައަޅާ ބަޔަކީ. އެއީ މާތް ﷲ ނޫން އެހެން ފަރާތްތަކަކަށް އަޅުކަން ކުރެއްވުން ކަމުގަ ކަލާނގެ ސިފަ ކުރައްވާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރަސޫލުކަމާގެން ފޮނުއްވެވި. މާތް ﷲގެ އަޅުތަކުން އެ އަޅުވެތިކަމުން، އިންސާނުންގެ އަޅުވެތިކަމުން ސަލާމަތްކޮށް ނެރެ، މާތް ﷲގެ އަޅުވެތިކަމަށް ވެއްދުމަށްޓަކާ. އެހެންވީމާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަލޭގެފާނުގެ ދަޢުވަތުގަ އެއްވެސް ރަސްކަލެއްގެ، އެއްވެސް ޤަބީލާއެއްގެ ވެރިއެއްގެ، އެއްވެސް ކާހިނެއްގެ، އެއްވެސް ޢައްރާފެއްގެ، އެއްވެސް ސިޙުރުވެރިއެއްގެ، އެއްވެސް ބޮޑު މީހެއްގެ ބަހެއް އަޑު ނާއްސަވާ. އެބައިމީހުން ރުހޭ ގޮތްގޮތާ، އެބައިމީހުން ގަބޫލުކުރާ ގޮތްގޮތާ އެކަން ނުބައްލަވާ. އެބައިމީހުންނަށް އެއްބަސް ކިޔާގެން، އެބައިމީހުން ވެސް ރުހޭ ގޮތް ހަދާގެން، އިސްލާމް ދީން ކުރިއަރުވާކަށް އެކަލޭގެފާނު މަސައްކަތެއް ނުކުރައްވާ. އަދި ކިޔެއް، މާތް ﷲގެ އެއްކައުވަންތަކަމަށް ގޮވާލެއްވި، އެ ހުރިހާ ކަމެއްގަ އެކަލާނގެ އެއްކައުވަންތަ ކުރަން އަމުރު ކުރެއްވި، މާތް ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތައް ސާފުކޮށް ބަޔާން ކުރެއްވި، އެކަލާނގެ ކުށެއްކަމުގަ ބަޔާން ކުރެއްވި ހުރިހާ ކަމެއް އެކަލޭގެފާނު އިޢުލާން ކުރެއްވެވި، އެކަލާނގެ ކަނޑައެޅުއްވި ސަޒާޔާ އަދަބުތައް އެކަލޭގެފާނު ތަންފީޒު ކުރެއްވެވި. އެގޮތުގެ މަތީގަ މި އުންމަތް ދެމިގެން އައި ޚުލަފާ ރާޝިދުން ފެށިގެން އެތައް ޤަރުނަކަށް އެއަށްފަހުގަ މުސްލިމުން ބަދަލުވުން. މިސްކިތަށް އަޅުކަން، މިސްކިތަށް ތައުޙީދު ބަދަލުވުން. ސިޔާސަތާ، އިޤްތިޞާދާ، ދިރިއުޅުމުގެ އެހެނިހެން ކަންތައްތަކުން އީމާންކަމާ އިސްލާމް ދީން ބޭރުކޮށްލެވުން. މާތް ﷲ ވަރަށް ހަރުކަށި ބަސް ވަޙީ ކުރައްވާފަ ވަނީ އެފަދަ މީހުންނާ މެދު، އެގޮތަށް ކަންތައް ކުރުމާ މެދު. أفحكم الجاهلية يبغون. ކަލޭމެން ޖާހިލިއްޔަތުގެ ޙުކުމް ބޭނުންވަނީ. އެ ޖާހިލިއްޔަތުގެ ޙުކުމް. މާތް ﷲ އިންސާނަކު މީހަކު މީހަކު މަރާފިނަމަ، އެއީ އެންމެ ބޮޑެތި ފާފަ ކަމުގަ ކަނޑައެޅުން. އަދި އޭގެ ސަޒާއަކީ، އޭގެ ޢަދުލުވެރި، އިންސާފުވެރި ޤާނޫނަކީ، އިލާހުގެ ޙަޟްރަތުގަ އެކަލާނގެ ކަނޑައަޅުއްވި އަދަބަކީ، ޤިޞާޞް. އެ އީމާން ނުވާ މީހާ، އޭނަ މާތް ﷲ އަކަށް އީމާނެއް ނުވޭ. އަދި އެކަލާނގެ ލުއި ފަސޭހަކަން ދެއްވާފަވޭ. އަނިޔާ ލިބުނު މީހާގެ އިޚްތިޔާރު ދެއްވާފަވަނީ، ޤާތިލު މީހާ އޭނަ ބޭނުންވިއްޔާ މާފު ކުރަން، އޭނަ ބޭނުންވިއްޔާ މައްސަލަ ހައްލުކޮށްލަން، ޞުލްޙައަށް ދާން، ފިދިޔައަކަށް ދާން. އެކަމަކު، އެއީކީ އެއްވެސް މީހަކު އެއަށް ފާޑުކިޔާ، އެފަދަ އެއަށްވުރެ މޮޅު ޤާނޫނެއް ހެދޭނެ ކަމުގެ ދަޢުވާކޮށް ނުވަތަ އެގޮތަށް ވިސްނާގެން އެކަން ކުރުމަށް މާތް ﷲ ދެއްވި ހުއްދައެއް. ކީއްވެގެންހޭ މާތް ﷲ ތިމަންމެން ތިމަންމެންގެ ބޮޑެތި މީހުން ރައްބުން ތަކެއް ކަމުގަ، ކަލާނގެތަކެއް ކަމުގަ ހެދި ކަމުގަ ވަޙީ ކުރައްވަނީ؟ ކޮބާ އެ ބަހުގެ މުރާދަކީ، މަޤްޞަދަކީ، މާނައީ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޞަޙާބީއަކު ގޮވާލައްވާފަ ޙަދީޘްފުޅު ކުރެއްވީ، ކަލޭމެންގެ ވެރީން، ކަލޭމެންގެ ބޮޑުން، މާތް ﷲ ޙަރާމް ކުރެއްވި ކަންތައްތަކެއް ޙަލާލު ނުކުރޭ ހެއްޔޭ؟ އެކަލާނގެ ޙަލާލު ކުރެއްވި ކަންތައްތަކެއް ޙަރާމް ނުކުރޭ ހެއްޔޭ؟ އެހިނދުގަ ކަލޭމެން އެމީހުންގެ ބަސް ގަބޫލު ނުކުރަމު ހެއްޔޭ؟ ﷲގެ ބަސް އެއްލާލާ، އެކަލާނގެ ފޮތް ތައުރާތާ އިންޖީލު އެއްލާލާ، އެއަށް ފުރަގަސް ޖަހާ، ކަލޭމެންގެ ބޮޑުން ބުނިގޮތް ހަދާގެން ނޫން ހެއްޔޭ ކަލޭމެން އުޅުނީ؟ އެކަލޭގެފާނު ވިދާޅުވި، އާދެ، ﷲގެ ރަސޫލާ ތިކަން ތިމަންމެން ކުރީ. އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރެއްވީ، فتلك عبادتهم، މިއީ ކަލޭމެންގެ މީހުންނަށް ކުރި އަޅުކަމަކީ. މީ ޔަހޫދީންގެ ބައިމީހުންގެ ބޮޑުންނަށް ކުރި އަޅުކަމަކީ. މީ ނަޞްރާނީންގެ ބައިމީހުންގެ ވެރިންނަށް ކުރި، ބޮޑުންނަށް ކުރި އަޅުކަމަކީ. މީ މި އުންމަތުގެ ބައެއް މީހުން މި އުންމަތުގެ ވެރިންނާ ބޮޑުންނަށް ކުރަމުންދާ އަޅުކަމަކީ މި ޒަމާނު. އެއީ ޝިރުކެއް، އެއީ ކުފްރެއް. މާތް ﷲ ކުށެއް ކަމުގަ ކަނޑައަޅުއްވާފަވާ ކަން އެއީ ކުށެއް ކަމާ މެދުގަ ޝައްކު. އަދި ކުށެއް ކަމުގަ ގަބޫލު ކުރި ނަމަވެސް، އެ ކުށަށް ދޭންޖެހޭ ސަޒާޔާ، އެ ކުށުގެ އަދަބަކީ ކޮބައިކަން މާތް ﷲ ޤުރުއާނުގަ، އެކަލާނގެ ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސުންނަތުގަ ޞަރީޙުކޮށް ބަޔާން ކުރައްވާފައިވާ ކަންތައް، އެއީ ސަޒާއެއް، އެކަށީގެންވާ ސަޒާއެއް ނޫން ކަމުގަ ދެކުން. އެއީ ޒަމާނަށް ނުގުޅޭ އެއްޗެއް ކަމުގަ ދެކުން. އެއީ 20 ވަނަ ގަރުނަށް ނުފެތޭ އެއްޗެއް ކަމުގަ ބުނުން. އެއީ ވެސްޓަން ދުނިޔޭގަ ނުވަތަ އެމެރިކާ މީހުންގެ ކުރިމަތީގަ އަގުވެއްޓިދާނެ ކަމެއް ކަމުގަ ހީވުން. މީ ކޯއްޗެއްތޯ؟ فتلك عبادتهم. މީ މާތް ﷲ ނޫން ފަރާތަކަށް ކުރެވޭ އަޅުކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ޞަރީޙުކޮށް، ވަރަށް ސާފުކޮށް މި މައްސަލަ މުއުމިނުންނަށް ސާފުކޮށްދެއްވާ، މުއުމިނުންނަށް ވަރަށް ފުރިހަމައަށް ބަޔާން ކުރައްވާފައިވޭ. ބައިވަރު އާޔަތްތަކުގެ ތެރެއިން އެއް އާޔަތެއްގަ ކަލާނގެ ވަޙީ ކުރައްވަނީ، ألم تر إلى الذين يزعمون أنهم آمنوا بما أنزل إليك وما أنزل من قبلك. އޭ ރަސޫލާ، ألم تر، ކަލޭގެފާނު ދެކެވަޑާ ނުގަންނަވަންތޯއޭ؟ إلى الذين يزعمون أنهم آمنوا بما أنزل إليك وما أنزل من قبلك. އެ ތިބަ މީސްތަކުންނާ ދިމާލަށް. ކޮންބައެއް؟ ޝަހާދަތް ކިޔައިގެން އެބައިމީހުން އިސްލާމް ދީނުގެ ބައެއް ޝިޢާރުތައް ފާޅުކުރޭ. މިސްކިތަށް އަރާ މިސްކިތް ތެރޭގަ މާތް ﷲ އަށް އަޅުކަން ކުރާކަން ދެއްކޭ ބައެއް. يزعمون أنهم آمنوا بما أنزل إليك وما أنزل من قبلك. އެބައިމީހުން ހީކުރަނީ އެމީހުން ކަލޭގެފާނަށް ބާވައިލެވުނު ތަކެއްޗަށް ވެސް އީމާންވެގެންނޭ ތިބީ، ކަލޭގެފާނުގެ ކުރީގެ އުންމަތްތަކަށް ބާވައިލެވުނު ފޮތްތަކަށް ވެސް އީމާން ވެގެން އެބައިމީހުން އެތިބީ. ކީއްކުރަނީ އެބައިމީހުން ހީކުރަނީ؟ އެމީހުން ހީކުރަނީ އެމީހުން މިތިބީ ޝަހާދަތް ކިޔައިގެން ރަސޫލާގެ މައްޗަށް ބާވާލެވުނު އެއްޗަށް ވެސް އީމާން ވެގެންނޭ. ކުރީގެ އުއްމަތްތަކަށް ބާވާލެވުނު ފޮތްތަކާ ރަސޫލު ބޭކަލުންނަށް ބާވާލެވުނު ވަޙީއަށް ވެސް އީމާން ވެގެންނޭ މިތިބީ. އެބައިމީހުން ހީކުރަނީ. ކޮބާ އެހީއަކީ؟ ކޮބާ އެބައިމީހުންގެ އެހީ ގޯސްވީ ނުވަތަ ކުށްވެރިވީ ނުވަތަ އެބައިމީހުންނަށް ނުބައިކޮށް އެހީ ކުރެވުނު ކަމަކީ؟ يريدون أن يتحاكموا إلى الطاغوت. އެއީ، ޝަހާދަތް ކިޔަކަސް، ނަމާދަށް މިސްކިތަށް އަޔަކަސް، ކައިވެނި އިސްލާމް ދީނާ އެއްގޮތަށް ކުރިޔަކަސް، يريدون أن يتحاكموا إلى الطاغوت. ކުށްވެރިވީމަ، ކުށުގެ ސަޒާ ދޭންވީމަ، ޝަރީޢަތާ ހަމަޔަށް ދިޔައިމަ، ޙުކުމް ކަނޑައަޅަން ޖެހުނީމަ، އެބައިމީހުން ބޭނުމެއް ނޫން މާތް ﷲ ބާވާލެއްވި ޙުކުމެއް. އެބައިމީހުން ބޭނުމެއް ނޫން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަނޑައަޅުއްވާ ޙުކުމެއް. އެބައިމީހުން ބޭނުންވަނީ އޮޅުވާލާފަ، މަކަރު ހަދާފަ، ކޮންބައެއްގެ ޙުކުމެއް؟ ކީރިތި ޤުރުއާނުގެ ޙުކުމް ފިޔަވާ އެހެން ޙުކުމެއް. ރަސޫލާގެ ޙުކުމް ފިޔަވާ އެހެން ޙުކުމެއް. ޠާޣޫތުގެ ޙުކުމް. ޠާޣޫތުގެ ޙުކުމަކީ، މާތް ﷲ ގެ ޙުކުމް ފިޔަވާ ކޮންމެ ޙުކުމެއް. މާތް ﷲ ބާވާލެއްވި ގޮތް ފިޔަވާ އެހެން ކޮންމެ ގޮތަކީ އެއީ ޠާޣޫތު. އެއީ ޝިރުކާ ކުފުރު އޭގެ ޒާތު. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައާ އެކުގަ އެކަލޭގެފާނުގެ މިސްކިތަށް އަރާ ނަމާދުކޮށް އުޅުނު ބަޔަކު މީހުން، އެބައިމީހުންނަށް ބައެއް މުޢާމަލާތްތަކުގަ ޖަދަލު ކުރަން ޖެހުނީމަ، ގޮތެއް ނިންމަން ޖެހުނީމަ، ބައެއް ކުށްކުށުގެ ސަޒާއަކީ ކޮބައިކަމާ އަދަބަކީ ކޮބައިކަން ކަނޑައަޅަން ޖެހުނީމަ، އެބައިމީހުން ބޭނުންވާ ގޮތާ ޚިލާފަށް ޤުރުއާނުގެ ޙުކުމް، ރަސޫލާގެ ޙުކުމް، އެ ޙުކުމުން އެބައިމީހުންގެ ހިތް ނުރުހޭތީވެ އެބައިމީހުން ގަސްތު ކުރީ ޔަހޫދީންގެ ގާތުން ޙުކުމެއް ހޯދަން. ނުވަތަ އެ ޒަމާނުގަ ތިބި ބައެއް ކާހިނުންގެ ގާތުން ޙުކުމެއް ހޯދަން. ނުވަތަ ބައެއް އެހެންވެސް ޤަބީލާތަކުގެ ބޮޑުން ކަހަލަ މީހުންގެ ގާތުން ޙުކުމެއް ހޯދަން. އެކަމުގެ މައްޗަށް މާތް ﷲ ކޯފާވެވޮޑިގެން، އެބައިމީހުންނަކީ އީމާނުގެ އަހުލުވެރިން ނޫން ކަމުގަ، އެބައިމީހުންނަކީ އީމާންވެގެން ތިބި ބައެއް ކަމުގަ ހީކޮށްގެން ތިބި، ކުށް ހީކޮށްގެން ތިބި ބައެއް ކަމުގަ އެކަލާނގެ އަންގަވަނީ. يزعمون أنهم آمنوا بما أنزل إليك وما أنزل من قبلك. އެއީ މިއަދު އަޅުގަނޑުމެން ވެސް ހަނދާން ކޮށްދޭން ޖެހޭ އެއްޗެއް. ޝަހާދަތް ކިޔައިގެން މިތިބަ ބައިވަރު މީހުން، ނަމާދު ކުރާ ބައިވަރު މީހުންނޭ. ދޭދޭ ދެމީހުންގެ މެދުގަ ނުވަތަ ދެ ޖަމާޢަތުގެ މެދުގަ ހިނގާ ހަމަނުޖެހުންތަކާ، ލޭންދޭން މުޢާމަލާތްތަކާ، ހުރިހާ ކަމެއްގަ ﷲ އާ ރަސޫލާގެ ޙުކުމް ހޯދުމަށް ނުގޮއްސިނަމަ، ނުވަތަ ﷲ އާ ރަސޫލާގެ ޙުކުމް ފިޔަވާ އެހެން ޙުކުމެއް ބޭނުންވެއްޖެނަމަ، އެއީ މާތް ﷲ އެ ޚަބަރު ދެއްވާފަވާ މީހުން ފަދަ މީހުން. ތިބާ ބޭނުމެއް ނޫން ﷲ ގެ ޙުކުމެއް، ތިބާ ބޭނުމެއް ނޫން ރަސޫލާގެ ޙުކުމެއް، ތިބާ ބޭނުން ވަނީ ކޮންމެވެސް އެހެން އެއްޗެއް، ކޮންމެވެސް އެހެން ޤާނޫނެއް. ތިބާ ބޭނުންވަނީ ޑިމޮކްރަސީ ޤާނޫނު. ތިބާ ބޭނުންވަނީ ޖަންކީސް ޚާނުގެ ޤާނޫނު. ތިބާ ބޭނުންވަނީ ހިންދުސްތާނުގެ ޤާނޫނު. ތިބާ ބޭނުންވަނީ ފާރިސްކަރައިގެ ޤާނޫނު. ތިބާ ބޭނުންވަނީ ރޯމްގެ ޤާނޫނު. ތިބާ ބޭނުންވަނީ ރަޝިޔާޔާ ޔޫރަޕްގެ ނުވަތަ އެމެރިކާގެ ޤާނޫނު. އެހެން ވެއްޖިއްޔާ ތިބާޔަކީ މާތް ﷲ އަށް އީމާންވިކަމުގަ ހީކޮށްގެން ހުރި މީހެއް. ތިބާ މިސްކިތަށް އަރައިގެން ނަމާދު ތި ކުރަނީ، ތިބާޔަކީ މާތް ﷲ އީމާންވެގެން ހުރިކަމުގަ ހީކުރާ މީހެއް ކަމުގަ ތިބާޔަކަށް އަދި އީމާނެއް ނުވޭ. ކީއްވެގެން؟ އެގޮތަކީ ތިބާ ބޭނުމެއް ނޫން ޙަލާލާ ޙަރާމް ކަނޑައެޅުމުގަ މާތް ﷲ އާ ރަސޫލާ. ތިބާ ބޭނުމެއް ނޫން ޙުކުމް ކަނޑައެޅުމުގަ އަދި ޤަބޫލުކުރުމުގަ ނުވަތަ އެއިން ޢަމަލުކުރުމުގަ ﷲ އާ ރަސޫލާ. ތިބާ ބޭނުންވަނީ ކޮންމެވެސް އެހެން ޒަމާނީ އެއްޗެއް. އެހެން ވެއްޖިއްޔާ އެއީ އީމާންވިކަމުގަ ހީކޮށްގެން ހުރި މީހެއް. އެކަމަކު ހިތާމަޔާއެކުގަ ދަންނަވަން ޖެހެނީ އޭނަ އީމާނެއް ނުވެޔޭ. ويريد الشيطان أن يضلهم ضلالا بعيدا. ﷲ ވަޙީ ކުރައްވަނީ ދަންނާށޭ މީސްތަކުންނޭ. މާތް ﷲ އަށް އީމާންވުމާއެކުގަވެސް، ރަސޫލާއަށް އީމާންވިކަމުގަ ބުނުމާއެކުގަވެސް، އެކަލާނގެ ބާވާލެއްވި ޙުކުމް ނޫން އެހެން އެއްޗެއް ބޭނުންވުން. އެހެން އެއްޗަކަށް ގެންދިޔުން އެއީ ޝައިޠާނާ ބޭނުންވާ ގޮތް. ޝައިޠާނާ ބޭނުންވަނީ ތިޔަބައިމީހުން ވަރަށް ދުރު މަގުފުރަދަށް ދާށޭ. ތިޔަބައިމީހުން އެއްކޮށް ގެއްލުވާލާށޭ. އެގޮތަށް. މާތް ﷲ ބާވާލެއްވި ތަކެތި. އެއަށް ފުރިހަމައިން އީމާން ނުވީމަ، އެކަލާނގެ ޙަލާލު ކަމުގަ ކަނޑައެޅުއްވި ތަކެތި ޙަލާލު ކަމުގަ ގަބޫލު ނުކުރީމަ، ނުވަތަ އެކަލާނގެ ޙަރާމް ކުރެއްވި ހުރިހާ އެއްޗެއް ޙަރާމް ކަމުގަ ގަބޫލު ނުކުރީމަ، އެއީ ދުރުވެގެންވާ މަގުފުރެދުން. ދުރުވެގެންވާ މަގުފުރެދުން. މީގެ އެއްވެސް ތަފާތެއް ނެތް. ގިނަ ކަންތައްތަކާ މަދުމިނުގައި. މީހަކު ބައިވަރު ކަންތައްތައް ކުރަނީ އިސްލާމް ދީނާ އެއްގޮތަށް. އެކަމަކު ބައެއް ކަންތައްތަކުގައި އޭނާ ﷲ ގެ ޙުކުމާ ރަސޫލާގެ ޙުކުމް ދޫކޮށްލާ ކުޑަކުޑަކޮށް ވެސްޓަން އުސޫލަށް ދަނީ. ނުވަތަ ކުޑަކުޑަކޮށް އެމެރިކާޔާ ހުޅަނގުގެ ގާނޫނަށް އަމަލު ކުރަނީ. ބޮޑުގަ އިސްލާމް ދީނާ އެއްގޮތަށް. އަނެކަކު ބައެއް ކަންތައް އިސްލާމް ދީނާ އެއްގޮތަށް. ބޮޑުގަ އެހެން ކޮންމެވެސް އެއްޗަކަށް ޠާޣޫތާ އެއްގޮތަށް. އެ ދެމީހުން ވެސް ތަފާތެއް. ކީއްވެ؟ އެގޮތަކީ، މާތް ﷲ އަށް އީމާންވުމުގަ، އެކަލާނގެ އަޅުކަން ކުރުމުގަ، އެކަލާނގެ ކަނޑައަޅުއްވާ ޙުކުމަށް އީމާންވުމާއި ޙުކުމް ތަންފީޒު ކުރުމުގަ ނުވަތަ އެއަށް ޢަމަލު ކުރުމުގަ، ގިނަ މިނެއް މަދު މިނެއް އެއްވެސް ތަފާތެއް. އެއްވެސް ތަފާތެއް. އެހެންވީމާ ލޮބުވެތި އަޚުންނޭ، މިއަދު އަޅުގަނޑުމެންގެ ގައުމު ޚާއްޞަކޮށް ދެކެމުން މި ދަނީ، މާތް ﷲ ބާވާލެއްވި ތަކެއްޗަށް އީމާންވެ، އެ ތަކެއްޗަށް ޙުކުމް ނުކުރުމުގެ ހިތާމަވެރިކަން. އެކަލާނގެ ބާވާލެއްވި ތަކެއްޗަށް ބޯލަނބާ ކިޔަމަން ނުގަތުމުގެ ސަޒާ. އަޅުގަނޑު ތަފްސީލު ކުރާކަށް ނުޖެހޭނެ. ކޮންމެ ރެއެއްގަ ދުވާލު ތިޔަބޭފުޅުން އަޑު އައްސަވަމުންދާ، ތިޔަބޭފުޅުންގެ ލޮލުން ބައްލަވަމުންދާ މަންޒަރުތައް، ފާޙިޝް ކަންތައްތަކާ، ފާސިޤު ކަންތައްތައް، ފުޖޫރު ކަންތައްތައް ގައުމުގެ ތެރޭގަ އާންމުވެގެން ގޮސްފައި މިންވަރު، އަނިޔާވެރިކަމާ، ތަޅާފޮޅުމާ، ޤަތުލުކުރުމުގެ ކަންތައްތަކުގަ ހައްދުފަހަނައަޅާ ގޮސްފައިވާ މިންވަރު. އެއީ މާތް ﷲ ގެ ކޯފާއެއް. އެއީ މާތް ﷲ ގެ ކޯފާއެއް. ކޯފާގެ އެއްވެސް ހާލެއްގަ ސުނާމީގެ ގޮތުގަ އަންނަ އެއްޗެއް ނޫން ހަމައެކަނި. އުޑުން ހިލައިގެ ވާރޭވެހުމެއް ނޫން ހަމައެކަނި ކޯފާއެއް. ހަމައެކަނި ކޯފާއަކީ ކަނޑު އެއްގަމަށް އައުމެއް ނޫން. ކޯފާއަކީ، މާތް ﷲ ގެ ކޯފާގެ ތެރޭގަ ހިމެނޭ ބޮޑެތި ކޯފާ ކަންތައްތަކުގެ ތެރެއިން ކޯފާއެއް. ބައެއްގެ ތެރޭގަ އަމަން އަމާންކަން ގެއްލުން. ހަމަޖެހުމަކަށް ނާދެވުން. ހަމަޖެހިލައިގެން ގޭގަ އޮށޯވެލައިގެން އޮންނަން ނުކެރުން. ފިހާރައިގަ ތިބާގެ މުދާތަކުގެ ތެރޭގަ ހަމަޖެހިލައިގެން އިންނަން ނުކެރުން. ހުރިހާ އެއްޗަކަށް ބިރުގަތުން. ޢިއްފަތާ، އަބުރާ، ޢިއްޒަތާ، މުދަލާ، ހުރިހާ އެއްޗެއް ގެއްލި ދިޔުން. އެތަކެއްޗަށް ނުރައްކާވުން އެއީ މާތް ﷲ ގެ ކޯފާއެއް. އަދި ކިޔެއް، ﷲ ގެ ޙުކުމަށް ޢަމަލު ނުކުރާ، އެކަލާނގެ ޙުކުމް ތަންފީޒު ނުކުރާ ބަޔަކަށް މާތް ﷲ މިފަދަ ކޯފާ ފޮނުއްވާނެ ކަމުގެ އެކަލާނގެ ވަޢުދުވެވޮޑިގަންނަވާފަވޭ. އެހެންވީމާ ލޮބުވެތި އަޚުންނޭ، އެންމެހާ މުސްލިމުން ﷲ އަށް ނަމާދު ކުރާ ފަދައިން، އެކަލާނގެއަށްޓަކާ ޙައްޖުވާ ފަދައިން، އެކަލާނގެއަށްޓަކާ ރޯދަ ހިފާ ފަދައިން، އެކަލާނގެއަށްޓަކާ ޒަކާތް ދޭ ފަދައިން، އެކަލާނގެއަށްޓަކާ ތިބާ މުސްލިމެއް ކަމުގަ ވުމަށްޓަކާ ވާޖިބު ލާޒިމް ކަމެއް. ތިބާ މާތް ﷲ ގެ ޙުކުމް ތަންފީޒު ކުރުމަށް، އެކަލާނގެ ކަނޑައަޅުއްވާފައިވާ ސަޒާޔާ އަދަބު ކުށްވެރިންނަށް ދިނުމަށް، ދޭން ޖެހޭ ކަމުގަ ގަބޫލު ކުރުމަށް. ތިބާ ﷲ އަށް އީމާންވާ ފަދައިން، އާޚިރަތް ދުވަހަށް އީމާންވާ ފަދައިން، މަލާއިކަތް ބޭކަލުންނަށް އީމާންވާ ފަދައިން، ފޮތްތަކަށް އީމާންވާ ފަދައިން، ރަސޫލު ބޭކަލުންނަށް އީމާންވާ ފަދައިން، ތިބާ އީމާންވާން ޖެހޭ މާތް ﷲ ކަން ޙުކުމް ކަނޑައަޅުއްވާ ފަރާތަކީ، އެކަލާނގެ ޙުކުމާ ޚިލާފަށް ޙުކުމެއް ވެސް މީހަކަށް ނުކުރެވޭނެކަން، އެކަލާނގެއާ އެކަލާނގެ ރަސޫލާ ކަނޑައަޅުއްވާފައިވާ ޙުކުމް އެއީކަން، ޤިޔާމަތަށް ދާންދެން އިންސާނުންނަށް ފައިދާހުރި، އިންސާނުންނާ ގުޅުންހުރި، އިންސާނުންނަށް އެއާ އެކުގަ ކުރިއަށް ދެވޭނެ ރަނގަޅު ޙުކުމަކީ. ومن أحسن من الله حكما لقوم يوقنون. އީމާންވެ ޔަޤީން ކުރާ ބަޔަކަށް މާތް ﷲ ފިޔަވާ ކޮން ފަރާތެއް ހެއްޔޭ އެންމެ މޮޅުވާނީ ޙުކުމް ކުރުމުގަ؟ ޔަޤީނުން ވެސް ނުވާނެ. ﷲ ނޫން އެއްވެސް ފަރާތެއް އެކަލާނގެ ކަނޑައަޅުއްވާފައިވާ ކަންތައްތަކާ ގާތެއް ނުކުރެވޭ. އެހެންވީމާ، ޢިލްމުވެރިންނާ، ވެރިންނާ، ވަޒީރުންނާ، ކިޔަވައިގެން ތިބި މީހުންނާ، ޤާނޫނުގެ މީހުންނާ، ޤާނޫނު އަސާސީގެ އަހުލުވެރިންނާ، ވިޔަފާރިވެރިންނާ، އިޤްތިޞާދުގެ އަހުލުވެރިންނާ، ހުރިހާ އެންމެންނަކީ ވެސް އެކަލާނގެ އަޅުން، އެކަލާނގެ މަޚްލޫޤުން. އެ ހުރިހާ އެންމެންގެ ވާޖިބެއް ﷲ އާ އެކަލާނގެ ރަސޫލާގެ އަމުރަށް ބޯލަނބާ ކިޔަމަންވުން. އާންމު ރައްޔިތުންގެ ވާޖިބެއް ހަމަ އެފަދައިން މާތް ﷲ ގެ ޙުކުމަށް ބޯލަނބާ ކިޔަމަންވުން. އަދި އަޅުގަނޑުމެން އެންމެންގެ މައްޗަށް ކަނޑައެޅިގެން ޙަރާމްވެގެންވާ ކަމެއް، ﷲ އާ ރަސޫލާގެ ޙުކުމާ ޚިލާފަށް ޙުކުމް ކުރާ އެފަދައިން ބަސް ބުނާ އެއްވެސް އާދަމުގެ ދަރީގެ ބަސް ޤަބޫލު ކުރުމަށް. ﷲ ކުށްކަމުގަ ކަނޑައަޅުއްވާފައިވާ ކުށަށް، އެކަލާނގެ ސަޒާ ކަމުގަ ކަނޑައަޅުއްވާފައިވާ ސަޒާ، ތިބާގެ ހިތުން ތަނަވަސްކަމާއެކު، ހިތުގަ އެއްވެސް ބުރަކަމެއް ނެތި، އެއްވެސް ޖެހިލުމެއް ނެތި، އެއްވެސް ވިސްނުމެއް ނެތި، ފިކުރު ކުރުމެއް ނެތި، ޤަބޫލު ކުރަން ޖެހޭ މުސްލިމެއް ވެއްޖިއްޔާ. އެހެން ނޫނީ މުސްލިމަކަށް ނުވޭ. فلا وربك لا يؤمنون. މާތް ﷲ ވަޙީ ކުރައްވަނީ. އެއީ އަޅުގަނޑުގެ ފަތުވާއެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަތުވާ. فلا وربك لا يؤمنون. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަތުވާއެއް ވެސް ނޫން. އެއީ މާތް ﷲ ގެ ފަތުވާ. فلا وربك لا يؤمنون. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ގަންދީ ވަޙީ ކުރައްވަމޭ، މާތް ﷲ ވަޙީ ކުރައްވަމޭ. لا يؤمنون، އެއްވެސް މީހަކު އީމާންވި ކަމުގަ ނުވޭ. حتى يحكموك فيما شجر بينهم. އެބައިމީހުންގެ މެދުގަ ހިނގާ ހަމަނުޖެހުންތަކާ، އެބައިމީހުންނަށް ކުރިމަތިވާ ހުރިހާ ކަންތައްތަކެއްގަ ﷲ ފޮނުއްވި ރަސޫލާ، މާތް ﷲ ބާވައިލެއްވި ވަޙީ، އެ ޙާކިމެއް ކަމުގަ ނުހަދާ ހިނދު. ކަލޭގެފާނު އެ ޙާކިމެއް ކަމުގަ ހަދާ، ކަލޭގެފާނު ކަނޑައަޅުއްވާ ޙުކުމް އެއީ ރަނގަޅު ޙުކުމް ކަމުގަ އެބައިމީހުންގެ ހިތުން ފުރިހަމައިން ޤަބޫލު ކޮށްފުމަށް ދާނެ. فلا وربك لا يؤمنون ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما. ކަލޭގެފާނު ޙުކުމް ކަނޑައެޅުމަށް ފަހުގަ، އެ ޙުކުމާ މެދުގަ އެއްވެސް ބުރަކަމެއް ހިތުގަ ނެތި، ފުރިހަމައަށް ބޯލަނބާ ކިޔަމަންވެ ޢަމަލު ކުރަމުން ދާނެ. لا يؤمنون، އެބައިމީހުންނަކީ ތެދުވެރިކަމާއެކުގަ އީމާންވެ ތިބި ބައެއް ނޫން. މި މާތް ﷲ ގެ ބަސްފުޅު. އެހެންވީމަ، މީހަކު ނަމާދުކޮށް، ޒިކުރު ތަސްބީޙަ ކިޔަމުން، ސުބްޙާނަﷲ، އަސްތަޣްފިރުﷲ ކިޔަމުން ކިޔަމުން ގޮސް، ދެން އޭނަ އިށީންނަ ގޮނޑީގަ އޭނަޔަށް ހިތްހަމައެއް ނުޖެހޭ، ޒިނޭ ކުރުން، އެއީ ޒިނޭ ކަމުގަ ބުނާކަށެއް. ދެމީހުން ރޯވެގެން ކޮށްފީމުން އެއަށް ޒިނޭ ކިޔަން މީހަކު ޖެހިލުން ވަނީ. އެހެންވެ އޭނައަކީ އީމާންވެގެން ހުރި މީހެއް ނޫން. ޒިނޭ ކަމުގަ ޤަބޫލު ކުރޭ ކަމަކު، ޒާނިޔާގެ ޙުކުމަކީ 100 އިންފާރު ޖެހުން ކަމުގަ އޭނަ ޤަބޫލެއް ނުކުރޭ. ނުވަތަ އޭނަ ޤަބޫލު ކުރޭ އެއީ ޙުކުމެއް ކަމަށް. އެހެން ނަމަވެސް، ޒަމާނީ ގޮތުން 100 އިންފާރު މީހެއް ގައިގަ ޖެހުމަކީ އެއީ އިންސާނިއްޔަތާ ކޮންމެވެސް ވަރަކަށް ފުށުއަރާ ކަމެއް ކަމުގަ ނުވަތަ ހިއުމަން ރައިޓްސް، އިންސާނީ ޙައްޤުތަކާ އެކަށީގެން ނުވާ ކަހަލަ ސަޒާއެއް ކަމުގަ އެހެން ހީވެއްޖެ ނަމަ، އޭނައަކީ މުއުމިނެއް ނޫން. فلا وربك لا يؤمنون، މާތް ﷲ ގަންދީ ބުނަން އެއީ ﷲ އަށް އީމާންވެގެން ހުރި މީހެއް ނޫން. ލޮބުވެތި އަޚުންނޭ، ﷲ އެއްކައުވަންތަ ކުރަން ޖެހޭ އެކަލާނގެ ޝަރީޢަތުގަ، އެކަލާނގެ ބާވައިލެއްވި ހުރިހާ ޙުކުމެއް. އެހެން ނޫން ނަމަ އީމާންވި މީހަކަށް ނުވާނެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިކަން ޝަރަޙަ ކުރައްވާ، އިތުރަށް ބަޔާން ކުރައްވާ ޙަދީޘް ކުރައްވަނީ، لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به. އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން އެއްވެސް މީހަކު އީމާންވި ކަމުގަ ނުވޭ، ތިމަން ކަލޭގެފާނު އެކަން ކަމާގެން ވަޑައިގެންނެވި ކަންތައްތައް، ތިމަން ކަލޭގެފާނު ގެނެސްދެއްވި ކަންތައްތަކާ އެއްގޮތަށް ތިބާގެ ހަވާ ނަފްސު ތަބާ ނުކުރާހާ ހިނދަކު. އައްލާހު އަކްބަރު. އައްލާހު އަކްބަރު. ރަސޫލާގެ އަމުރުގެ މައްޗަށް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި ކަންތައްތަކުގެ މައްޗަށް، އެއީ ޤުރުއާނާ ސުންނަތް، މާތް ﷲ ގެ ވަޙީ، އިލާހީ ޙުކުމް. އެ ޙުކުމާ އެއްގޮތަށް، އެކަލޭގެފާނު ގެނެސްދެއްވި ޙުކުމާ އެއްގޮތަށް، ތިބާގެ ހަވާ ނަފްސު، އެހެން މީހުންގެ އެދުމެއް ނޫން. ތިބާގެ ހަވާ، ތިބާގެ އަމިއްލަ އެދުން ވެސް އެއަށް ތަބާކޮށްފުމަށް ދާންދެން ތިބާ އީމާންވި ކަމުގަ ނުވޭ. މީ ކާކުގެ ފަތުވާއެއް؟ މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ފަތުވާއެއް. މީ 20 ވަނަ ޤަރުނުގަ ހައްދުފަހަނައަޅާ ހުރި ތުނބުޅި ދިގު މީހެއްގެ ބަހެއް ނޫން. އަދި ކިއެއް، މީ 1400 އަހަރު ކުރީގަ ބާވައިލެއްވުނު ކީރިތި ޤުރުއާނުގެ ޙުކުމް. މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބާވައިލެއްވުނު ޙުކުމް. މީ ޤިޔާމަތަށް ދާންދެން އިންސާނީ މަސްލަހަތާ، އިންސާނުންގެ ޙައްޤުތައް ޙިމާޔަތްކޮށްދޭ ޙުކުމް. މީ މިއަދު މިހާތަނަށް ދުނިޔޭގަ ތަޖުރިބާކުރި ހުރިހާ ގާނޫނުތަކަކާ، ހުރިހާ ޝަރީޢަތްތަކަކާ، ހުރިހާ ސިޔާސީ ނިޒާމުތަކެއް ފެއިލްވެފަ ވާއިރުގަ ދުނިޔޭގަ އަމަން އަމާންކަމާ އިންސާނުންނަށް ދިރިއުޅުމުގެ ޙައްޤު ހޯދައިދިން ނިޒާމް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމުން ފެށިގެން އިސްލާމީ ޚިލާފަތު ދެމި އޮތްހާ ހިނދުގަ ﷲ ގެ ޙުކުމް ތަންފީޒު ކުރިހާ ހިނދުގަ ދުނިޔޭގަ އަމަން އަމާންކަން އޮތް، އިންސާނުންނަށް ޙައްޤުތައް ލިބުނު، މުސްލިމުންނަށާ ޣައިރު މުސްލިމުންނަށް. އެ ޙުކުމާ ޚިލާފު ވީއްސުރެ ކާފަރުންނަކަށްވެސް، އަދި އެ ޙުކުމަށް ޢަމަލު ނުކުރާ އިސްލާމީ ޤައުމުތަކަށްވެސް ނެތް އެބައިމީހުންގެ ސިޔާސީ މަޤްޞަދު ޙާޞިލު ކުރެވިފައި، އިންސާނުންގެ މަސްލަހަތަށް ވާގޮތަށް، އިންސާނުންގެ ޙައްޤުތައް ލިބޭނެ ގޮތަށް. އަދި ކިއެއް، އެމީހުންގެ އަމިއްލަ އެދުންތަކެއް ފުއްދުން ފިޔަވާ. އެހެނީ، ކުށް ކަނޑައެޅުމަށްޓަކާ ކުށްވެރިޔާ އިނދެއްޖިއްޔާ، އޭނައަކަށް އެކަން ކުށަކަށް ނުވާނެ. ސަޒާ ދޭން ހުރި މީހާ އެއީ ފުރަތަމަ އޭނާގެ ސަޒާގެ ޙައްޤުވެރިޔާ ކަމަށް ވާނަމަ، އޭނަ ބޭނުމެއް ނުވާނެ ޖެހިގެން އަންނަ މީހަކަށް ސަޒާ ދޭން. އެއީ އަޅުގަނޑުމެންގެ މިއަދުގެ ޙާލަތު. ކޮންމެ ގޮތަކަށް ކަންތައް ހުރި ގޮތް ކަމުގައި ވިޔަސް، އަޅުގަނޑުމެން މުސްލިމުން ޖެހޭނެ މާތް ﷲ ބާވައިލެއްވި ތަކެއްޗަށް ފުރިހަމައަށް އީމާން. އެއީ ހަމައެކަނި މިސްކިތުގަ އަދާކުރެވޭ އަޅުކަމެއް ނޫން. އަދި ކިއެއް، އެއީ ތިބާގެ މުޅި ޙަޔާތުގަ އަދާކުރެވޭ އަޅުކަން. އަދި އެއީ ހަމައެކަނި ވެރިންނާ ޣާޒީންގެ ކިބައިން އެދެވޭ ކަމެއް ވެސް ނޫން. އެއީ ކޮންމެ މުސްލިމު ފަރުދެއްގެ ކިބައިން އެދެވޭ ޙުކުމެއް. އަޅުގަނޑުމެންނަށް މީހަކު މީހަކު މެރީމަ އޭގެ ބަދަލުގަ މަރުގެ ސަޒާ ޤާއިމް ނުކުރެވޭ. އެކަމަކު، އަޅުގަނޑުމެން ޢާންމުންނަށް ކުރެވޭނެ ކަމެއް، މާތް ﷲ ގެ ޙުކުމް، އެކަލާނގެ އަމުރު ކުރައްވާފައިވާ ޙުކުމް އަޅުގަނޑުމެން ޤަބޫލުކޮށް އެއާ އެއްގޮތަށް ޢަމަލު ކުރަން އަޅުގަނޑުމެންގެ ކުޅަދާނަކަމުގަ ހުރި. ބައެއް ފަހަރު އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުން ﷲ ގެ ޙުކުމް ތަންފީޒު ކުރުމަށް ނުވަތަ އެކަލާނގެ ޙުކުމް ދިރުވުމުގެ ނަމުގަ ތިބާގެ އަމިއްލަ ނަފްސަށް ތިބާ ތަންފީޒު ކުރަން ޖެހޭ ޤުރުއާނާ ސުންނަތުގެ ޙުކުމް ބާއްވާފަ އެހެން މީހުންގެ ކިބައިގަ އޮވެގެން. ކިހިނެއްތޯ ތިބާ ﷲ ގެ ޙުކުމަށް ޢަމަލު ނުކޮށް، މާތް ﷲ ވަޙީ ކުރެއްވި އެހެން ކަމެއް ކުރާށޭ، ރަސޫލާ އަމުރު ކުރެއްވި އެހެން ކަމެއް ނުކުރާށޭ، އެކަން ބަހައްޓާފަ އެ އަޅާ ވެސް ވެރިމީހާގެ ގާތުގަ ޝަރުޢީ ޙުކުމް ތަންފީޒު ކުރަން ބުނުން ނުވަތަ ބުނުން. އެއީ އެއްވެސް ޙާލެއްގަ އިސްލާމީ އުޞޫލެއް ނޫން. އިސްލާމް ދީނުގެ އުޞޫލަކީ އެންމެ ފުރަތަމަ ތިބާ ތިބާގެ ނަފްސުގެ މައްޗަށް މާތް ﷲ ގެ ޙުކުމް ތަންފީޒު ކުރުން. ތިބާގެ ކުޅަދާނަ ކަންތައްތައް ތިބާ ކުރުން. އެއާ އެކުގަ ރަނގަޅު. އަޅުގަނޑުމެން ނުވާނެ ހަނު ތިބެގެންނެއް. އަޅުގަނޑުމެން ނުވާނެ ހުއްޓާލައިގެން ތިބެގެންނެއް. އެއީ ވެރިންނޭ، އެއީ ޢިލްމުވެރިންނޭ، ނުވަތަ އެއީ ބޮޑެތި މީހުންނޭ، އެއީ މާ ބޮޑެތި ބައެކޭ، މާ ބާރުގަދަ ބައެކޭ، އެހެންވީމަ އެބައިމީހުން ބުނާހާ އެއްޗެއް ބުނަންދެން، އެބައިމީހުން ކުރާހާ ކަމެއް ކުރަންދެން، އަނގަ މަޑުންލައިގެން އެއްޗެއް ނުބުނެ ނުވަތަ އެއަށް އިންކާރު ނުކޮށް. އަދި ކިއެއް، މާތް ﷲ ގެ އަމުރުފުޅާ ޚިލާފަށް ޢަމަލު ކުރެވޭ ކޮންމެ ތަނެއްގަ ތިބާ އަތުން ނުވަތަ ދުލުން ނުވަތަ ހިތުން މި ތިން ދަރަޖައިގަ އިންކާރު ނުކޮށްފިނަމަ ތިބާ އީމާންގެ އަހުލުވެރިޔަކަށް ނުވެވޭ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކަނޑައަޅުއްވާފަ ވަނީ، ޙަދީޘްފުޅު ކުރައްވަނީ، މި ތިން ދަރަޖަޔަށްވުރެ ކުޑަކޮށް އީމާންކަމުގެ އެއްވެސް މިންވަރެއް ނުވޭ. އެހެންވީމަ، މިއަދު އަޅުގަނޑުމެންގެ ޤައުމުގެ މަސްލަހަތު، އަޅުގަނޑުމެންގެ މުސްލިމުންގެ މަސްލަހަތު، އަޅުގަނޑުމެންގެ މަސްލަހަތުގަ އަޅުގަނޑުމެން އެންމެ މަސައްކަތް ކުރާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ވާޖިބެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމް، އެއަށް އީމާންވެ، އެއަށް ގޮވާލާ، އެ ޙުކުމް ތަންފީޒުކޮށް، އެ ޙުކުމް ޤައުމީ ފެންވަރުގަ، ސިޔާސީ ފެންވަރުގަ، އަދި ޢާންމުންގެ ފެންވަރުގަ ހުރިހާ ތަނެއްގަ އެ ޙުކުމް ބާއްވާ، އަދި އެ ޙުކުމް ތަންފީޒުކޮށް. އެހެންވެއްޖިއްޔާ، މިއަދު އަޅުގަނޑުމެންގެ އިސް މީހުންގެ ގޮތުގަ ތިބި ވަރަށް ގިނަ ބަޔަކު ﷲ ގެ ޙުކުމާ ޚިލާފަށް ބަސް ބުނެ، އެކަލާނގެ ޙުކުމް ތަންފީޒު ކުރުމާ މެދުގަ އެބައިމީހުން އިދިކޮޅުވެ ޖަދަލު ކުރަމުން ދާ ވަގުތެއްގަ ހުރިހާ މުސްލިމުންގެ ވާޖިބެއް އެއާ އިދިކޮޅަށް އަޑު އުފުލެން އޮތީ އަޑު އުފުލަން. އެއާ އިދިކޮޅަށް އަތުން އެކަން މަނާ ކުރެވޭ މީހެއް އަތުން މަނާ ކުރަން. އެ ބާރު ނެތީމިއްޔާ ދުލުން ކޮންމެ މީހަކަށް ވެސް އެބަ ތިބާގެ ދުލުގެ ބޭނުން ހިފަން. ގަލަމުގެ އަހުލުވެރި ތިބާގެ ގަލަމުގެ ބޭނުން ހިފަން. އެ އެއްވެސް ގޮތެއް ހެދެން ނެތް މީހާ އެންމެ ކުޑަމިނުން އެބައިމީހުންނާ އިދިކޮޅު ވާން އޭނަގެ ޚިޔާލާ، ފިކުރާ، ވިސްނުމާ، ނިޔަތާ، ގަސްދާ ހުރިހާ އެއްޗެއް. އެއީ ނުބައި ކަމެއް ކަމުގަ ބުނުން. މާތް ﷲ ޙުކުމް ފިޔަވާ އެހެން އެއްވެސް ޙުކުމަކީ ޙަލާލު ހުއްދަ އެއްޗެއް ކަމުގަ ޤަބޫލު ނުކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑަށާ ތިޔަ އެންމެހާ ލޮބުވެތި އަޚުންނަށް އަދި މި ޤައުމުގެ އެންމެހާ މުސްލިމުންނަށް އަދި ދުނިޔޭގެ އެންމެހާ މުސްލިމު ވެރިންނަށް، ވަޒީރުންނަށް، ރައްޔިތުންނަށް، ޢާއްމުންނަށް އެކަލާނގެ ބާވާލެއްވި ތަކެއްޗަށް ފުރިހަމަ ގޮތުގައި ޢިލްމުވެރިވުމުގެ ތައުފީޤު ދެއްވުން އެދި ދުޢާ ކުރާ ޙާލު އަޅުގަނޑުގެ ވާހަކަ ކުރުކޮށްލަނީ. އަދި ސަމާލުކަމަށްޓަކާ އަޅުގަނޑު އަނެއް މަޢުލޫމާތަށްޓަކާ ދަންނަވާލަނީ މީ އަޅުގަނޑުމެން ޢާއްމުކޮށް ކޮންމެ ހޯމަ ވިލޭރެއެއްގަ އިޝާ ނަމާދު ފަހުން ބާއްވަމުންދާ ޕްރޮގްރާމެއް ނުވަތަ ބައްދަލުވުމެއް އެއީ މާޗް ޝަބާބް. އެހެންވީމަ، މިރޭގެ ޕްރޮގްރާމަކީ އަޅުގަނޑު މިތަނަށް އާދެވި މިތާގަ ހުރި ވަގުތެއްވީމަ، ޚާއްޞަ ޕްރޮގްރާމެއްވީމަ، ޚާއްޞަ ކަންނޭނގެ ވަރަށް ގިނަ ބޭފުޅުން ވަޑައިގަންނަވާފައި. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެންމެހާ އަޚުންނަށް ޝުކުރު އަދާކުރާ ޙާލު އަޅުގަނޑު ވާހަކަ ކޮށްލަނީ. އެއްވެސް ބޭފުޅަކަށް ސުވާލެއް ނުވަތަ އެއްވެސް ވާހަކައެއްގަ ހިއްސާކޮށްލުމަށް އޮތީވިއްޔާ، މިތަނުގަ މަޑުކޮށްލެވިދާނެ.